สวัสดีค่ะพี่น้อง เดี๋ยวสิพาย่างมาเบิ่งพระอาทิตย์เพิ่นกำลังสิขึ้นเนาะพี่น้องเนาะ ยามมื้อเช้า มื้อนี้ก็วันศุกร์บ่มื้อนี้ ของวันศุกร์จ้ะพี่น้อง เพิ่นกำลังสิขึ้นเนาะ ข้อยย่างเบิ่งเด้นี่ แต่ว่ามันเฟียดฟาดเฟียดฟาดอยู่นี่ มันบ่ค่อยตรงนะพี่น้อง สิประมาณนี้ล่ะจ้ะพี่น้อง เห็นบ่งามเนาะ อุ้ย ขนาดยามมื้อเช้า ยามมื้อเช้ามันก็ขึ้นมา มันก็ประมาณนี้พี่น้อง มันงาม ใส่ข้อยเบิ่งผู้เดียวนำบ่ ข้อยก็อยากให้เบิ่งนำกันเนาะพี่น้องเนาะ ดูไปนำกันเนาะพี่น้องเนาะ เดี๋ยวสิเอามาทางฝั่งพี้ หน้าบ้านจ้ะนี่ หน้าบ้านเด้อจ้ะเด้อ อยู่หน้าบ้านข้อย อยู่หน้าบ้านข้อยนี่ อย่างสวยอย่างงามเลยพี่น้อง นะ สิพาถ่ายเบิ่ง บรรยากาศมันดีดีพี่น้อง หรือว่าอากาศดีแฮง นี่ละ แต่ว่าข้อยตื่นมายามมื้อเช้า มันก็ส่องเข้าเฮือนข้อย ส่องเข้าไปฮอดสุดหลังบ้านข้อยพอดีพี่น้อง แล้วก็มีขี้ฝ้านำนะพี่น้อง เพิ่นขึ้นมาแล้ว เพิ่นก็สิอวยกับขี้ฟงขี้ฝ้าเนาะพี่น้องเนาะ ก็สิประมาณนี้ล่ะจ้ะพี่น้อง ยังงามเลยพุ้นนะ เป็นรูปภูเขา เห็นบ่พี่น้อง เพิ่น แสงเพิ่นขึ้นฟาดใส่นะ เป็นแบบภูเขาเลย ข้างล่างนี่ก็เป็นอัน อีหยังล่ะ หญ้า ก็ตัดหญ้าเรียบร้อย มันก็ดูสวยงามเนาะพี่น้องเนาะ นี่ละ ก็สิประมาณนี้ล่ะค่ะพี่น้อง ประมาณนี้เนาะจ้ะเนาะ เดี๋ยวสิยับมาทางพี้อีก อันยับมา นี่หน้าบ้านล้วนๆ แล้วพี่น้องนี่ เดี๋ยวมาเอาอันพาดกับต้นไม้นี่เนาะพี่น้อง โอ้ย งามหลาย ใส่กับต้นไม้ก็เบาบ่ค่อย พุ้นนะ กับต้นไม้ ใส่กับต้นไม้นำ นี่ล่ะพี่น้อง มันก็ขึ้นมาจั่งซี้ล่ะคู่มื้อ แต่ละมื้อมันก็สิขึ้นสีบ่คือกันเด้พี่น้อง บางเทื่อก็กว้าง บางเทื่อก็แคบ อีหยังจั่งซี้นะ แบบว่าเพิ่นสิวงใหญ่วงบ่ใหญ่เด้พี่น้อง หรือว่าเพิ่นเป็นอันนั้นของเพิ่นมาเอง ข้อยก็บ่รู้คือกัน อัน สิประมาณนี้ล่ะพี่น้อง ประมาณนี้เนาะ อย่างสวยอย่างงามเลย โอ้ย ข้อยก็อยากให้เบิ่งนำข้อยเนาะพี่น้องเนาะ ว่าความสวยความงามเพิ่นเป็นจั่งใด ก็สิประมาณนี้ล่ะพี่น้อง มึงติล่ะ มันงามแท้ๆ เด้นี่ บางเทื่อมันก็เหลือง ขาว ขาวหลาย เหลืองหลาย จั่งซี้เนาะพี่น้องเนาะ นี่ล่ะจ้ะ ก็เบิ่งไปนำข้อยนอน ยามมื้อเช้าก็ตื่นมาก็ใช้ชีวิตอยู่จั่งซี้ล่ะจ้ะพี่น้อง ใช้ชีวิตไปแบบเรื่อยๆ แนวนี้ ตื่นขึ้นมาก็มาเบิ่งสวน อันฝั่งพี้ก็ อันนั้น นี่ มันพาดต้นไม้ข้อยมานี่พี่น้อง อย่างงามเลย พาดต้นไม้ข้อย ข้อยก็ปลูกต้นไม้ใส่นี่นำ ต้นโป้ยทรงโป้ยเซียนเนาะพี่น้องเนาะ เบิ่งแล้วมันก็สวยก็งาม มันก็ดูดีเด้พี่น้อง นั่นล่ะพี่น้อง ก็ขอบคุณหลายๆ เด้อจ้ะเด้อ เข้ามาเบิ่ง เข้ามากดไลค์ กดแชร์ กดติดตามให้ข้อย เดี๋ยวอันผู้ติดตามข้อยหลายๆ บัดข้อยก็สิได้มาเฟซไลฟ์เนาะ เห็นกันเลยจั่งซี้นะพี่น้อง เว้ากัน เห็นกัน เขียนคอมเมนต์ขึ้นมาเลยจั่งซี้นะจ้ะ ยามใดบ่ฮู้มันสิผ่านพี่น้องเอ้ย ข้อยก็อยากได้แนวนั้นล่ะ แต่ว่ายามใดบ่ฮู้เพิ่นสิผ่านก็แล้วแต่อันยูทูบเพิ่นสิจัดให้เนาะพี่น้องเนาะ ข้อยก็เล่นบ่ค่อยสิเป็นดอก แต่ว่าอยากถ่าย อยากถ่ายนั่นถ่ายนี่ลงหั้นนะพี่น้อง บางทีอันจะเบิ่งติล่ะ บ้านคนบ่มีเด้อพี่น้อง จะเบิ่งเอาโลด บ้านคนพู้นหลังหนึ่งนั่นหลังหนึ่ง ไกลๆ กันจั่งซี้นะ แบบว่าอยู่ไผอยู่มันจั่งซี้นะพี่น้อง บ่ได้มาคือบ้านเฮาเด้ พอสิมานั่งคุยกันเมาะๆ แมะๆ บ่มี ไผมันทั้งนั้นเลย แบบว่าเพิ่นอยู่ไผอยู่มันนะ นี่ประมาณนี้ล่ะพี่น้อง จั่งใดก็สิได้เอาไว้ส่ำนี้ซะก่อนเด้อพี่น้องเด้อ คลิปนี้เด้อ ถ้ามักก็กดไลค์กดแชร์ กดติดตามให้ข้อยนำแหน่ สาวอุบลอยู่ต่างแดน เด้อจ้าเด้อ ขอบคุณหลายๆ เพราะว่าอัน เดี๋ยวมีหยังดีๆ ข้อยก็สิอันโพ สต์ขึ้นไปให้เบิ่ง เฮ็ดขึ้นไปให้เบิ่ง นี่ล่ะ ก็ใช้ชีวิตแนวนี้ ช่วงนี้มันเป็นหน้าฝนจ้ะ หน้าฝน นี่ล่ะ หน้าฝนมันจะไปได้เป็นแนวนี้ล่ะ นั่นล่ะ จั่งใดก็ขอบคุณหลายๆ เด้อค่ะพี่น้องเด้อ ขอบคุณค่ะ บ๊ายบาย see you bye.